앵커님 덕분에 많이 행복했어요. 제 인생에서 가장 빛나는 시간들이었는데 이건 영원히 변하지 않을 거예요. 앵커님 기억 속에서 절 지울 순 없겠지만 이제 지나간 시간으로 묻어둬요, 우리. 하진 씨가 힘들 때 늘 옆에서 힘이 돼주겠다고 했었는데 지금 내가 옆에 있는 게 하진 씨를 더 힘들게 만드는 거죠? 네. 이이 이I의 같이 있는 게 서로를 더 다치게만 하는 것 같아요. 이ak 이게 맞아요. 아저씨 마음이 그런 거면 그렇게 해요. 우리 저 엄청 열심히 할 거예요. 앵커님도 제 생각날 겨를도 없이 멋지게 지내요. 내가 본 하지 못한 순간을 기억할게. 잘 있어요.